మాకు ఇప్పటికీ కూడా సాయం అందలేదని విజయవాడ కుమ్మరిపాలెంలో వరద బాధితులు ధర్నాకు దిగిండ్రు. నీళ్లల్లో సర్వం మునిగి మేం కట్టుబట్టలతో మిగిలితే మోగాడి మంటి నీళ్లలో తిరిగి తక్షణ సాయం చేస్తామన్న ఏపీ సీఎం చంద్రాల సార్ ఏం చేస్తున్నాడో మనమన్న ఈ ముచ్చట తీసుకుపోయి ఆయన చెవులో వేద్దాం పారి. అగో సిమ్మన చీకట్ల ఎంతమంది రోడ్డెక్కిండ్రో చూడుండ్రి. వరదల్లో ఇండ్లు మునిగి నిండ మునిగిన మాకు ఎన్ని దినాలు అవుతున్నా ఇంతవరకు మమ్మల్ని ఆదుకున్నోళ్ళే లేరు, పట్టించుకున్న లీడర్లే లేరు. నీళ్లు వంగుతున్నప్పుడు పడవల్లో వచ్చిన చంద్రాల సారు నన్ను చూడు నా జోరు చూడు అన్నట్టు మోకాడి మంటి నీళ్లలో నడుచుకుంటూ వచ్చి అన్ని తీర్ల మిమ్మల్ని ఆదుకునే జిమ్మెదారి మా కూటమి సర్కారు మీద ఉన్నది. మీకు కూడు నీడ గూడు సౌలత్ చేసే జిమ్మెదారి మాది అని పోయిండంటే మళ్ళా వీళ్ళ గురించి పట్టించుకున్నది లేదట. ఎన్ని దినాలని ఓపిక పడతారు చెప్పుర్రి. వరదలు వస్తున్నాయని ఎరుకుండి కూడా హెచ్చరికలు పాటించకుండా నిండా మునిగే కాడికి తీసుకొస్తారు. మళ్ళా మునిగినోళ్లకు సాయం చేస్తామని వీడియోలకు ఫోటోలకు పోజులు ఇచ్చి మీడియాలో సోషల్ మీడియాలో పబ్లిసిటీ చేసుకుంటారు. మీకు పబ్లిసిటీ మీద ఉన్న యావ ప్రజల అవసరాలు తీర్చుడు మీద లేదు. గత వైసీపీ సర్కార్లనే ఆగమైనము, కూటమి సర్కారులనన్నా మా కష్టాలు పోతాయేమో అనుకుంటే తుంటెత్తేసి మొద్దెత్తుకున్నట్టు అయ్యింది. ఇదేం సర్కార్ అని కూడుగూడుకు సౌలతులు లేక కష్టాల్లో ఉన్నోళ్ళు గోడు చెప్పుకుంటుర్రు. అయ్యా చంద్రాల సారు తక్షణ సాయం అందిస్తామని చెప్తారు కదా, ఏమా ఇప్పటి వరకు అందింది లేదు, ఎప్పుడిస్తారు సార్ అంటుర్రు. వాళ్ళకి ఏం చెప్తారు? ఇక ఆడబిడ్డలకు చిన్న కష్టం వచ్చినా సరే ఆదుకుంటామని ప్రసంగాల మీద ప్రసంగాలు, స్పీచుల మీద స్పీచులు దంచిన డిప్యూటీ సీఎం పవనాలు సారు ఇవేం పట్టించుకోకుండా హరిహర వీరమల్లు సినిమా హీరోయిన్లతోని ఆడిపాడే బిజీలుండు. వరద బాధితులను ఆదుకునుడు ముఖ్యమా, యాక్టర్ అమ్మలతోని ఏషాలు కట్టుడు ముఖ్యమా అంటుర్రు. ఇందుకేనా పవనాలు సారు ఆంధ్రప్రదేశ్కు ఉప ముఖ్యమంత్రి అయ్యింది అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు.